어디에 있어요? 어, 위험한데? 괜찮아요, 와보세요. 우리 서로 이름도 모르네요. 그립다. 날 부르던 네 목소리가 우연 아니죠? 반반. 쌀쌀할 것 같은데. 사랑. 목소리가 듣고 싶었어요. 너 없인 하루도 기다릴게요. 여기서 그만했으면 좋겠어요. 더 힘들어지기 전에. 우린 아무것도 아니에요? 사는 게 왜 이렇게 애매한지 모르겠다. 적응하면 다 잊을 수 있어. 우리가 이길게 뭐가 있어요? 아까 나 만나러 왔었잖아. 널 그리워하면 우린 아무것도 할 수 없으니까 뭐든 할 수만 있다면. 살 수만 있다면. 살 수만 있다면. 사랑. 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 나가. 감사합니다.